పిల్లగానికి మన చెల్లెలించి కళ్యాణం అయ్యిందవ్వ. నువ్వు పెద్ద బిడ్డవు బిడ్డో, నువ్వు బుద్ధి తెలిసిన బిడ్డవు, బుద్ధి తెలిసిన బిడ్డవు, ముగ్గురు చెల్లెలు, ముగ్గురు చెల్లెలు నా భార్య ఉంటావా నేను వెళ్ళిపోతానా. నా బాకి తీరినది వచ్చేదిజో నా బిడ్డ కళ్యాణమా. ముగ్గురు చెల్లెలు పోయడం చిన్న చెల్లెని చేతులు పెట్టి వెళ్ళిపోతాను. అది పెట్టి పిల్లగాన్ని చూసి అది నా వరకట్ట పోసి బిడ్డల కాలు పట్టుకొని బిడ్డ కడప తలబెట్టి అందరికి మీరు చెల్లెలు అడ్డం చేసింది. నేను దాటిపోతా బిడ్డ నాకు ముగ్గురు బిడ్డలకు అర్థం చేసిన నా చిన్న బిడ్డ నాకు బరువుతుంది. నా చిన్న బిడ్డగా బిడ్డ కళ్యాణం చేస్తున్నాక కార్యకర్తం చేసుకుంటాను. బిడ్డ దాడి పట్టుకుని పొలం పెట్టుకోవన్నా పాపకారి పాపకారి వల్ల తోడి నాకు డాక్టర్ తోటి నా బాధ వచ్చే బిడ్డలు నా బిడ్డలారా మళ్ళీ ఎప్పుడైనా వెళ్ళిపోవన్నా మళ్ళీ వెళ్ళిపోవన్నా. అందుకే కట్టుకోలకు ఆత్మలలో వాళ్ళకిస్తారు, ప్రేమలలో వాళ్ళకిస్తారట. నలుగురు బిడ్డలు అది కట్టిండ్రు వాళ్ళకు. నలుగురు బిడ్డలలో చిన్న బిడ్డ చూసినమ్మా నేను వెళ్ళిపోతున్నదే బిడ్డ. నా బాకి నీరింది నా బంధం వచ్చింది. నీకొక్కదానికి బిడ్డ వాళ్ళు చేస్తే నా కష్టం నీరు బిడ్డ, నా బాబు నీరు. ముగ్గురి కళ్యాణం చేసిన నీ బాకిలో పడిపోతున్నా. ముగ్గురు అక్కలు అక్కలు మరి అక్కడ ఇచ్చే బాబలు మరి బాబలు కాదు బిడ్డరాను. భార్య చిన్న బిడ్డ నీ చేతులు పెట్టుకోసన్నా. చిన్న బిడ్డ పైన చిన్న బిడ్డ ఎంతనే చూడరాను, చూస్తే నేను చూడరాను. కదో కదో వాటి నేను కడప లోపల వాడి ఇంట్లో ఉంటుంది. బయట పోయి మాట తెచ్చిపోతుంది. నేను వెళ్ళిపోతున్నా. కళ్ళ సంసారం కట్టాలి చేసి ఇలా నేను నీకు వాడిపోతున్నానే బామా. నాయనాడికి ఒక్కసారి నీవు అన్నల గల్లం కాదు, తమ్ముల గల్లం కాదు. నాయన ఏడాదికి ఒక్కసారి అన్న ఉండబడికే అన్న కూడా తిరగలున్నా, తమ్ముడు ఉండబడికే తమ్ముడు తిరగలు. నాయన ఏడాదికి ఒక్కసారి రాజు కట్టుకొని ఒకసారి పండుగ చూసుకున్నాం. ఒకసారి ఇంటికి పోయాం.
ఈడు ఆడిపోతున్నా ముగ్గురున్న కాడ ముచ్చిన పోకున్న ఒక కాడ నవ్వుతానికి ఒకమ్మ అయ్యో బాబా రాగే బాబా ఒక బిడ్డనే ఓ తాగుడి వచ్చింది ముగ్గురు బిడ్డలు తండ్రి పాడకొని పట్టుకొని తండ్రి వచ్చిండ్రు కొడుకు పెట్ట కొడుకు ఉంటే ఓ